సార్వత్రిక ఎన్నికలకు సమయం దగ్గర పడుతున్న నేపథ్యంలో పార్టీలన్నీ ప్రచారానికి సిద్ధమవుతున్నాయి. ప్రచారంలో భాగంగా ఓటర్లను ఆకర్షించేందుకు భారీగా తాయిలాలు కూడా సిద్ధం చేస్తున్నాయి పార్టీలు. ఈ క్రమంలో వైసీపీ సిద్ధం చేసిన తాయిలాలను స్వాధీనం చేసుకోవాలంటూ అధికారులకు టీడీపీ శ్రేణులు ఫిర్యాదు చేశారు. రేణిగుంటలో ఓ గోడౌన్లో వైసీపీ శ్రేణులు నిల్వ ఉంచిన తాయిలాలను స్వాధీనం చేసుకున్నారు అధికారులు. చంద్రగిరి ఎమ్మెల్యే, ఒంగోలు వైసీపీ ఎంపీ అభ్యర్థిగా పోటీ చేస్తున్న చెవిరెడ్డి భాస్కర్ రెడ్డికి చెందిన గోడౌన్ నుంచి వస్తువులను సరఫరా చేస్తున్నారు. ఇప్పటికే పలు నియోజకవర్గాలకు తరలించగా మంగళవారం మిగిలిన వాటిని తీసుకెళ్లే క్రమంలో ఫ్లయింగ్ స్క్వాడ్ అధికారి సలోనికి సమాచారం అందింది. సామగ్రిని తీసుకెళ్తున్న లారీని ఆమె తన బృందంతో కలిసి పట్టుకున్నారు. ఇదే సమయంలో అక్కడే ఉన్న గోడౌన్లో భారీ ఎత్తున సామగ్రితో పాటు డబ్బులు ఉంచినట్లు తిరుపతి పార్లమెంటు నియోజకవర్గ టీడీపీ ఇన్ఛార్జ్ నరసింహ యాదవ్ తో పాటు కార్యకర్తలు ఆరోపించారు. వెంటనే గోదాం తెరవాల్సిందిగా డిమాండ్ చేశారు. పంచనామా నిర్వహించేందుకు అధికారులు రేణిగుంట తహసీల్దార్కు సమాచారం ఇచ్చిన 5 గంటల తర్వాత ఆయన అక్కడికి చేరుకున్నారు. ఎట్టకేలకు రాత్రి 8 గంటల సమయంలో గోడౌన్ తెరిచారు. గోడౌన్లో మొత్తం 52 వస్తువులను అధికారులు గుర్తించారు. ఓటర్లకు పంచేందుకు బొట్టు బిళ్లలు, ఫోటో కీచైన్లు, చేతి గడియారాలు, సెల్ ఫోన్ స్టాండ్లు, టీషర్ట్లు, గొడుగులు, చీరలు, మైక్ సెట్లు వంటివి ఉన్నాయి. వీటితో పాటు సీఎం జగన్మోహన్ రెడ్డితో పాటు చెవిరెడ్డి భాస్కర్ రెడ్డి, మోహిత్ రెడ్డి ఫోటోలున్న సంచులు పెద్ద సంఖ్యలో ఉన్నాయి. కొంతమేర వైసీపీ ఎన్నికల ప్రచార సామగ్రి కూడా లభించింది. ఏ నియోజకవర్గానికి ఏ తేదీల్లో తాయిలాలు పంపించారనే వివరాలు ఒక పుస్తకంలో నమోదు చేసినట్లు అధికారులు తెలిపారు. చీరలో చీర ఒకటి వేసుకున్నట్టు ఇక్కడ బ్యాగులు ఉన్నాయి. సేమ్ అదే విధంగా వాళ్ళు ఉంటాయి. అదే వీళ్ళు కూడా ఉంటాయి. వీళ్ళు దొరుకుతాయి కదా మనకు. Maria. Michael. Box open చేస్తే హ్యాండ్ మైక్లు ఇవన్నీ హ్యాండ్ మైక్లు, చిన్నవి పెద్దవి. సరే సార్, ఇవి పెద్ద మైకులు. రైట్ సారీ ఓకే. బ్యాగులు అక్కడ 5 స్టార్ హోటల్ ఎదురు. Gracias.
కాదు గొడుగులు స్టాండ్ లేబా గొడుగు స్టాండ్ అదే ఆ గుడ్డ గొడుగుదే గొడుగు బయట గొడుగు వాచ్లో మహిళలకి గొడుగులు పంపిణీ ఇదే జగనన్న అభివృద్ధి కార్యక్రమాలు. తీసుకోబ్బా తీసుకోబ్బా తీసుకోబ్బా